바다는 언제나 그렇듯 잔잔해 보였지만 나는 그 속에서 매일 다른 얼굴을 봅니다. 어촌 사람들은 그저 물결이라 말하지만 내 눈에는 그 물결 사이로 스쳐가는 수많은 그림자가 있었습니다. 낡은 배 위에 앉아 그물을 손질하며 나는 잠시 손끝에 멈춘 물비늘을 바라보았습니다. 오래된 손마디가 욱신거려도 그 고통쯤은 이제 내 삶의 일부가 되었습니다. 영감, 아직도 그 배로 버텨요? 항구 옆에서 누군가 웃음을 흘리고 있었다. 젊은 어부들의 눈빛엔 은근한 비웃음이 섞여 있었습니다. 나는 대꾸하지 않는다. 말로는 이길 수 없는 싸움, 그건 진작에 알고 있었다. 대신 그물의 매듭을 더 단단히 조였다. 마치 오래전부터 묵혀온 내 속마음처럼. 저녁 햇살이 항구 위로 붉게 깔릴 즈음 낯선 배 한 척이 바람에 밀려 들어왔습니다. 처음엔 고기잡이 배인 줄 알았죠. 그러나 가까이 다가가자 배는 조용하고 인기척이 없었습니다. 파도만이 배 옆구리를 두드리고 있었고 그 안에선 사람의 인기척이 전혀 느껴지지 않았습니다. 나는 잠시 주저하다가 밧줄을 걸고 배 위로 올라타 보았습니다. 선실 문을 열자 비릿한 냄새가 코를 찔렀다. 바닥엔 물에 젖은 신문과 어딘가 부서진 장비들이 나뒹굴고 있었다. 그리고 구석에 구겨진 구명조끼 하나. 그 위에는 마른 핏자국이 선명히 얼룩져 있었다. 나는 숨을 삼키며 구명조끼를 집어들었다. 오래전 바다에서 보았던 붉은 자국과 똑같았다. 잊었다고 믿었던 기억이 순식간에 눈앞에 겹쳐졌다. 총성과 함께 물속으로 가라앉던 동료들의 얼굴, 피에 젖은 파도, 그리고 그 속에서 울부짖던 내 젊은 날. 몸이 떨려왔다. 그 떨림은 두려움이 아니라 오래된 어떤 본능이었다. 뒤에서 경찰의 사이렌이 들려왔다. 몇 명의 경찰이 부두 쪽으로 다가오며 큰 소리로 외쳤다. 신고가 들어왔습니다. 이 배, 그냥 사고로 표류한 것 같네요. 별거 아닙니다. 처리하죠. 나는 그들의 말에 입술을 굳게 다물었다. 별거 아니라고? 이건 단순한 사고가 아니다. 바다의 냄새가 말해주고 있었다. 그리고 내 심장이 다시 뛰기 시작하고 있었다. 나는 천천히 구명조끼를 내려놓고 배전에 손을 짚었다. 바다는 깊고 어두웠다. 그리고 그 속 어딘가에서 오래전 내가 두고 온 그림자가 다시 나를 부르고 있었다. 아침 바다는 유난히도 고요했다. 그러나 내 가슴속은 그 고요를 담지 못했다. 밤새 머릿속에 맴돈 것은 낡은 배에서 본 구명조끼, 그리고 그 위에 붉은 얼룩이었다. 나는 그날 이후로 배를 고치러 항구에 나오는 척하면서 틈만 나면 그 배를 멀리서 바라봤다. 낯선 배는 여전히 부두 끝자리에 묶여 있었다. 하지만 사람들은 관심조차 두지 않았다. 사람들 눈에는 그저 고철 덩어리였을 뿐이었다. 영감, 괜히 신경 쓰지 마요. 그런 거 보다가 병만 납니다. 항구에서 만난 박씨 아재가 내 어깨를 툭 치며 웃었다. 나는 대꾸하지 않았다. 바다는 오래 함께한 자에게만 비밀을 보여준다. 그리고 그 배는 분명 나에게 무언가를 말하고 있었다. 그날 오후 경찰서에서 몇 명이 나왔다. 나는 일부러 멀찍이서 지켜봤다. 그들은 대충 서류를 정리하더니 배 안을 들여다보는 척만 했다. 이거 그냥 고장나서 떠밀려온 겁니다. 사람은 다 구조됐을 거예요. 그들의 목소리는 건조했고 눈빛엔 관심이 없었다. 나는 속으로 씹어 삼켰다. 구명조끼의 핏자국. 구조됐다고? 그 피는 누구의 것이란 말인가? 경찰의 무심한 태도는 내 의심을 더 단단하게 만들었다. 밤이 깊자 나는 다시 그 배로 향했다. 달빛이 희미하게 바다 위를 덮고 있었고 파도는 숨을 죽인 듯 잔잔했다. 내 손전등 불빛이 선실 안을 훑었다. 젖은 종이들 사이에서 바다 냄새에 뒤섞인 희미한 기름 냄새가 코끝을 스쳤다. 그리고 바다 구석에서 낡은 상자 하나가 눈에 들어왔다. 조심스레 열자 그 안에는
낯선 지도의 일부가 접혀 있었다. 바다 위 작은 점들이 표시된 지도. 그리고 한쪽 모서리엔 낯선 문양이 새겨져 있었다. 나는 그 문양을 보는 순간 가슴이 철렁 내려앉았다. 40년 전 내가 몸담았던 곳 특수부대 비밀 작전에서 쓰이던 마크와 똑같았다. 숨이 막히는 듯 가슴이 조여왔다. 잊은 줄 알았던 과거, 묻어두려 했던 시간들이 내 손안에서 다시 살아났다. 뒤에서 바닷바람이 불었다. 누군가의 발자국 소리가 모래 위에서 섞여 들려왔다. 나는 반사적으로 몸을 낮췄다. 검은 그림자 하나가 부두 쪽으로 다가왔다. 낯선 사내였다. 그는 배 주위를 한참 맴돌다가 내가 있는 쪽으로 고개를 돌렸다. 그 순간 내 심장은 북처럼 뛰었다. 그리고 본능처럼 내 몸은 배 안 깊숙이 숨어들었다. 아침이 밝았다. 나는 다시 평범한 어부의 얼굴로 항구에 앉아 있었다. 하지만 손끝은 아직도 밤의 떨림을 기억하고 있었다. 멀리서 경찰들이 다시 와서 배를 철수하려는 듯 분주히 움직였다. 나는 무심한 척 고개를 숙였지만 마음속으로는 단단히 다짐하고 있었다. 이 사건 절대 우연이 아니다. 누군가 숨기려 한다. 그리고 나만이 이 흔적을 끝까지 좇을 수 있다. 바다는 오늘도 고요했지만 내 눈에는 그 고요가 미궁처럼 어두워 보였다. 밤바다의 공기는 차갑고 묵직했다. 나는 집 창문을 열어두고도 잠을 이루지 못했다. 머릿속에는 낡은 지도의 문양과 그 구명조끼의 핏자국이 끊임없이 겹쳐졌다. 눈을 감으면 젊은 날의 바다가 불쑥 튀어나왔다. 총성이 물 위에 퍼지고 내 동료들이 차례로 쓰러지던 그날. 나는 물속에서 버둥대던 한 동료의 손을 끝내 붙잡지 못했다. 그 손이 물속으로 사라져가던 순간 아직도 내 손바닥에 차갑게 남아있었다. 이제 그만 잊으라. 그때 들려왔던 상관의 목소리. 그러나 바다는 아무것도 잊게 하지 않았다. 세월이 흘러도 파도는 늘 같은 이야기를 내 귓가에 속삭였다. 다음 날 아침 항구에는 소문이 퍼져 있었다. 그 배 곧 끌고 간다더라. 밀수하다가 도망친 놈들이래. 경찰도 다 알고 있대. 나는 어부들의 대화를 흘려듣는 척하며 배 쪽을 바라봤다. 배 주위에는 여전히 경찰 몇이 어슬렁거렸지만 그들의 눈빛엔 긴장감이 전혀 없었다. 도리어 누군가는 모르는 듯 시선을 피했고 또 누군가는 불필요하게 나를 노려봤다. 덮으려는 거다. 가슴속에서 오래된 직감이 울렸다. 그날 오후 나는 일부러 작은 배를 몰아 바다로 나갔다. 사람들의 눈을 피하려면 바다 한가운데가 가장 안전했다. 낡은 지도를 펼쳐 무릎 위에 올려두었다. 점으로 찍힌 바다 위 위치들. 그곳은 내가 과거 작전에서 지도를 펼치던 바로 그 구역과 겹쳐 있었다. 손끝이 떨렸다. 혹시 40년 전 끝내 회수하지 못한 어떤 것. 동료들을 바다에 묻게 했던 그 작전이 다시 살아난 것인가? 바람이 세차게 불어왔다. 나는 두 손으로 지도 가장자리를 꽉 붙잡았다. 그 순간 뒤쪽 파도 사이에서 검은 그림자 하나가 내 시야를 스쳤다. 엔진 소리도 없이 작은 보트 한 척이 내 뒤를 따라붙고 있었다. 나는 무심한 척 고개를 숙이고 조타를 틀었다. 그러나 보트는 내 항로를 따라왔다. 멀리서 어렴풋이 보이는 남자의 형체. 낯선 그 눈빛은 사람의 눈빛이라기보다는 짐승 같았다. 심장이 쿵쿵 뛰었다. 몸은 이미 옛날의 훈련처럼 움직이고 있었다. 엔진을 순간적으로 꺼뜨리고 파도에 몸을 맡겼다. 배는 흔들리며 속도를 줄였지만 뒤따라오던 보트는 내 의도를 눈치챘는지 방향을 바꿔 사라져갔다. 파도 위에 남은 건 내 거친 숨소리뿐이었다. 밤 집으로 돌아오니 전등불 아래 식탁 위에 작은 봉투 하나가 놓여 있었다. 나는 순간 숨을 멈췄다. 누구도 내 집에 들어올 수 없었다. 그런데 봉투가 있었다. 손끝으로 봉투를 집어들었다. 안에는 낯익은 군번줄 하나와 짧은 쪽지.
바다는 아직 끝나지 않았다. 나는 군번줄을 손에 쥔 채 한참 동안 말이 나오지 않았다. 그건 내가 잃어버린 동료의 것이었다. 그날 밤 나는 더 이상 평범한 어부가 아니었다. 파도 속에서 그림자가 나를 부르고 있었다. 그리고 나는 그 부름을 외면할 수 없었다. 비린내가 스며든 봉투와 군번줄을 쥔 채 나는 한참 동안 집안 불빛 아래 서 있었다. 손바닥 속 쇳덩이는 뜨겁게 달아올라 있었고 심장은 북처럼 울려댔다. 이 군번줄은 분명히 내가 잃어버린 동료의 것이었다. 그가 바다 밑으로 가라앉던 순간을 나는 두 눈으로 보았다. 그렇다면 그는 살아있는 건가? 아니면 누군가 그를 흉내내며 나를 흔드는 건가? 다음 날 새벽 항구에 나가자 분위기가 달라져 있었다. 경찰이 부두 주변을 막고 낯선 양복 차림의 사내들이 분주히 오갔다. 그들의 눈빛은 어부들의 눈빛과 달랐다. 권력의 그림자에 젖은 자들의 눈이었다. 이 배는 이제 증거물로 압수합니다. 더 이상 접근하지 마십시오. 양복 사내 하나가 차갑게 선언했다. 경찰들은 마치 그에게 고개를 조아리듯 순순히 따랐다. 나는 멀찍이 서 그 광경을 지켜보았다. 내 속에서 오래된 불신이 다시 꿈틀거렸다. 이건 단순한 사건이 아니다. 위에서부터 이미 입을 맞췄다. 진실은 바다 밑으로 가라앉히려는 것이다. 밤 나는 다시 배를 찾았다. 철조망과 경계가 설치돼 있었지만 내 발걸음은 주저하지 않았다. 조용히 그물처럼 몸을 낮추고 틈을 찾아 배 안으로 스며들었다. 선실 안은 이미 정리된 듯 깨끗했다. 하지만 남겨진 냄새는 속이지 못했다. 기름과 피 그리고 오래전 내가 맡아온 작전의 냄새였다. 그 순간 뒤에서 바닥이 삐걱거렸다. 역시 당신일 줄 알았다. 낯익은 목소리. 나는 천천히 몸을 돌렸다. 어두운 빛 속 나타난 얼굴. 믿을 수 없었다. 과거 나와 함께 훈련을 받았던 바로 그 동료였다. 죽었다고 믿었던 그가 내 앞에 서 있었다. 넌 살아있었구나. 목소리가 갈라졌다. 그는 미소를 지었지만 그 눈빛은 차갑게 식어 있었다. 살아남은 게 아니라 선택받은 거요. 위에선 날 버리지 않았지. 그의 말은 내 심장을 얼어붙게 했다. 그는 더 이상 동료가 아니었다. 그는 권력과 결탁한 또 다른 그림자가 되어 있었다. 넌 여전히 고집스럽구나. 잊지 못하고 아직도 정의 따위를 좇고 있네. 그가 웃으며 한 걸음 다가왔다. 나는 무심히 주머니 속 손을 움켜쥐었다. 손끝엔 날이 무뎌진 낚시칼 하나가 닿았다. 그 순간 선실 창문 밖으로 불빛이 번쩍였다. 양복 차림 사내들이 들이닥치고 있었다. 그는 비웃듯 나를 바라보았다. 이 바다는 이제 우리 거야. 넌 그저 늙은 고집불통일 뿐이야. 나는 대답하지 않았다. 말 대신 창문 밖으로 몸을 던졌다. 차가운 바닷물이 온몸을 삼켰다. 귀 안에서 파도 소리가 폭발하듯 울렸다. 숨이 막히는 와중에도 내 눈은 꺼지지 않았다. 저들이 감추려는 게 무엇이든 나는 끝까지 밝혀낼 것이다. 새벽녘 젖은 몸으로 항구에 돌아왔다. 사람들은 나를 이상한 눈빛으로 바라봤다. 나는 말없이 낡은 배 위에 그물을 다시 손질했다. 그러나 내 눈빛은 달라져 있었다. 배신의 바다 속 나는 다시 태어나고 있었다. 바다는 어둠 속에서 요동쳤다. 날은 아직 밝지 않았지만 내 눈은 이미 싸움을 준비하고 있었다. 죽었다고 믿었던 동료, 이제는 권력의 앞잡이가 된. 그가 내 앞에 나타난 순간부터 이 싸움은 피할 수 없는 것이었다. 낡은 내 배는 삐걱거리며 파도를 가르고 있었다. 바다 위 불빛이 점점 다가왔다. 밀수꾼들의 배였다. 어젯밤 그가 말했지. 이 바다는 이제 우리 거야. 그들의 배에는 권력자들의 숨겨진 화물이 실려 있었다. 그리고 그 화물은 이 도시를 더 깊은 어둠 속으로 밀어넣을 증거였다. 나는 낡은 조타기를 꽉 잡았다.
심장은 무겁게 뛰었지만 머릿속은 오히려 맑았다. 이젠 끝내야 한다. 바다는 오랫동안 나를 시험했지만 오늘은 내가 바다를 심판대 삼아야 했다. 두 척의 배가 맞붙는 순간 쇳소리와 고함이 파도 위에 울려 퍼졌다. 늙은이가 뭘 할 수 있다고. 그들이 밀려들었지만 내 손끝은 이미 젊은 날의 훈련처럼 움직이고 있었다. 낚시칼 대신 갈고리를 휘두르고 그물 대신 로프를 던졌다. 몸은 늙었지만 내 의지는 그 어떤 파도보다 강했다. 싸움은 거칠었고 바다는 우리를 집어삼킬 듯 요동쳤다. 그 와중에 그는 내 앞에 다시 섰다. 넌 아직도 과거에 묶여 있구나. 그의 눈빛엔 분노와 슬픔이 뒤섞여 있었다. 나는 거친 숨을 몰아쉬며 대답했다. 묶인 게 아니야. 지켜야 했던 걸 끝내 지키는 거지. 그 순간 불빛이 터졌다. 멀리서 접근하던 다른 배 한 척. 바다 경찰이었다. 그러나 이번엔 달랐다. 어촌 사람 몇이 용기를 내어 진실을 알리고 언론이 사건을 기사로 터뜨린 덕이었다. 총성이 오갔고 바다는 붉게 물들었다. 나는 그 와중에 화물 상자를 열어젖혔다. 그 안에는 밀수품이 아니라 더 끔찍한 것들이 들어있었다. 뇌물장부 권력자들의 이름이 가득 적힌 문서들. 바다가 감춰온 미궁의 답이었다. 그는 내 손을 막으려 달려들었지만 끝내 나를 밀어내지 못했다. 바람, 파도, 그리고 내 늙은 몸뚱이가 마지막 힘을 다해 그를 뿌리쳤다. 새벽빛이 바다를 덮을 때 나는 무릎을 꿇고 앉아 있었다. 온몸은 상처투성이었지만 내 손에는 그 문서가 쥐어져 있었다. 멀리서 울려 퍼지는 사이렌 소리, 사람들이 내 이름을 부르는 목소리. 나는 천천히 고개를 들었다. 바다는 여전히 출렁였지만 그 속에서 나는 처음으로 고요를 느꼈다. 잃어버린 동료들의 목소리가 파도에 섞여 속삭이는 듯했다. 이제 됐다. 며칠 뒤 항구의 사람들은 내 앞에 고개를 숙였다. 무시하던 눈빛 대신 존경이 담긴 눈으로 나를 바라봤다. 나는 그저 말없이 고개를 끄덕였다. 영웅이 되려고 한 게 아니었다. 그저 바다가 덮으려 한 진실을 끄집어낸 것뿐이었다. 다시 그물을 손질하며 나는 바다를 바라봤다. 바다는 끝내 아무 말도 하지 않았지만 내 마음은 알 수 있었다. 이제야 비로소 오래된 회한이 조금은 풀린 듯 숨이 편안해졌다.